సే 2 ఫ్రూట్స్ స్టార్టింగ్ విత్ ఏ. యాపిల్. మరి ఇంకోటి ఒక యాపిల్. ఒక యాపిల్. నేను 2 అడిగాను. 2 apples. 2 apples. డిఫరెన్స్ ఉండాలి కదా నువ్వు చెప్పిన వాటికి. I think big apple, small apple. సైజ్ కాదు, I think green apple, red apple. కలర్ కూడా కాదు. Shimmer apple, Kashmir apple. అసలు నువ్వు యాపిల్ చెప్పకూడదు, ఇంకోటి యాపిల్ కాకుండా ఇంకోటి చెప్పు. What's the book? తెలీదు. పాస్ ఏంట్రా పాసు? ఇదేమన్నా గేమా? గేమే. నేను పాస్ చెప్పాను కదా, నువ్వు చెప్పు. ఏ ఫర్ అవకాడో. అవకాడో ఫ్రూటా? ఫ్రూటే. మరి ఇంకోటి యాపిల్. యాపిల్ అని చెప్పేసా, వేరే చెప్పు. ఇంకోటి అంటే 2 అవకాడోస్. 2 avocados. గుర్తొచ్చింది, ఆప్రికాట్. Time up.